다음 시간에 뵙겠습니다. 링고랑 오래오래 행복하게 지내세요. 저기 가족이 진짜 너무 화목해 보여. 되게 안정된 느낌이고 되게 따뜻한 느낌이지. 근데 오빠랑 둘이만 살잖아. 뭔가 부럽더라, 그래서. 진짜 예쁘다, 나도 몰라. 안녕. 장난 아니야. 더 피너, 웰컴 투 더 피너. 오늘하고 내일은 애들 안 만나니까 좀 쉬고. 오늘 우리 드디어 캠핑카에 자는 거지. 우리 첫 캠핑 요리. 이런 분위기 너무 오랜만에 느껴본다. 손심이 같은 애 온다. 손심이 온 것 같은데? 손심? 뭐 여기 딱 안 뒀을 온다. 내가 말했잖아요 어딘가에서 똑같이 살고 있을 것 같다고.